안녕하세요. 구들나라 소개 좀 해주세요. 예. 저희는 쌀 좋고 고구마 좋은 여주의 벤처기업 청운산업의 차화신이라고 합니다. 네, 오늘 박람회 이렇게 전시하고 있는 장작 구들방 소개 좀 해주시죠. 이게 벽돌을 쌓거나 지붕을 올리면 건축물로 들어가는데, 이것은 하우스를 놓거나 아니면 텐트를 치고 마당에 놓고 쓸 수 있습니다. 건축물이 아니라는 얘기죠. 먹는 것도 중요하지만 잠자리는 어느 것보다 중요하다고 생각하거든요. 그래서 이런 집에 살고 이런 방에 자고 싶은 사람들이 많아요. 그런데 건축법이라든지 그런 데서 적용이 되기 때문에 이 구dun만 찾는 분들이 많이 계세요. 그래서 여기의 장점은 작은 연료비로 몸이 건강한 몸을 지키는 것이 그게 최고의 장점이죠.